เฮ็ดหยังอีกแล้ว ได้กับข้าวลูกสาว ลูกชาย ลูกชายกกของตุ๊กติ๊กน้อย อาจารย์ฟุกมือมิกของวงไม้ประศรี ลูกสาวไอ้เบนเฮ็ดกับข้าวมาสู่กิน รอดมื้อนี้ พี่น้อง นั่งกินในรถ แกงหน่อไม้ใส่ไข่มดแดง ทอดจีนายบ่ เขาฮ้องอีหยัง แม่จีนาย จิ้งหรีด แล้วก็ก้อยหอย ก้อยหอยแล้วก็ แจ่วป่นแห้งบ่ ป่นหยังนี่ ป่นเห็ด แต่เนี้ยมา แล้วกะ อ่อมน้อง จับขึ้นมาสูดเบิ่งกันนะ แต่ว่าหม่องนั่งหม่องกินกับคือเก่าหม่องเก่าจ้ะ ในรถบ่หรูหราแต่ว่าแซ่บ ลูกเฮ็ดมาไว้ ได้อยู่ได้กินย้อนลูก แม่นค่ะ มื้อนี้มีงานรถแห่อยู่อุดรพี่น้อง แล้วเวียกแล้วงานกันแล้ว แล้วก็เลยกินข้าว ซดหยังนั่น ซดน้องเมีย โอ้ อ่อมน้องงัว โอเค แจ่วเห็ด แซ่บขนาด ไม่แห้ง ไม่เหมือนกัน ของแซ่บของมักแล้วครับ พี่น้องเพิ่นเอาหยังมาฝากนี่ แหนมเนื้อ เป็นพอดี เป็นพอดี พี่น้อง ของแท้ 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 ฮึบ กินเผ็ดได้ที่เก่าแม่ เขาเหรอ เขาบอกเขา มากินของกันเด้อพี่น้อง สุขใจในรถตู้ มองไหนก็มีความสุขพี่น้อง ขอแซ่บ ทำงานมีความสุข เพื่อนร่วมงาน เพื่อนร่วมงาน ร่วมงานกัน เป็นอันหนึ่งอันเดียวกัน เฮ็ดหยังกะบ่เมื่อยใจ หยังกะราบรื่น แม่น เมื่อยกะราบรื่นไปเลยดี เจ้าภาพก็มีแต่ผู้น่ารัก แม่น เจ้าภาพน่าฮัก แฟนคลับก็น่ารัก ครับ โอเคพี่น้อง คลิปนี้เอาไว้ส่ำนี้ค่ะ กินกับข้าวแซ่บๆ ในรถคือกันเด้อ มา มา มา